오늘은 목이 조이고 아프고 숨쉬기 힘들고 기침하고 혀가 아프다. 이게 역류였다. 이런 주제로 얘기 드리겠습니다. 역류성 식도염이나 위식도 역류질환이라는 건데요. 이거는 환자들 보면 처음에는 가볍게 왔다가 나중에는 극단적이고 지속적으로 환자를 괴롭혀서 되게 힘들게 만드는 질환이라고 보시면 되겠습니다. 볼게요. 우리가 이제 목이 아프다거나 반복적으로 편도선염이 온다거나 목이 아프거나 목이 조이거나 목이 쉬거나 이러면은 어딜 갑니까? 이비인후과를 갑니다. 네. 비염, 이명, 이석증 이비인후과 가요. 그죠? 부정맥, 숨참, 순환기내과 갑니다. 숨참, 천식, 기침 어디 가요? 호흡기내과. 그 다음에 혀가 아프고 혀가 뭐 아프고 뭐 이거 치과 갑니다. 그죠? 그 다음에 두통, 어지럼증, 집중력 저하, 건망증 하면 신경과 신경정신과 갑니다. 그죠? 눈이 침침하고 눈다리끼 나면 어디 가죠? 안과 갑니다. 두피 가렵고 여드름, 지루성 피부염, 탈모 어디 갑니까? 피부과 갑니다. 근데 이런 것들이 하나 내지 두세 개씩 막 뒤섞여 있어 내 몸에. 역류성 식도염과 위식도 역류라는 합병증 가능성이 굉장히 높습니다. 앞으로는 말이 기니까 역류라는 말로 통일을 할게요. 역류. 밤늦게 고기와 술을 가득 먹고 담배도 피우고 입이 마려서 커피 한 잔 먹었어. 친구들하고. 커피 먹다 보니까 케이크 있네? 케이크를 또 먹어. 그리고 집에 갔더니 너무 피곤한 거야. 자요. 그래서 일하다가 잠시 빈 시간에 일이 너무 바쁘니까 급하게 막 먹어. 급하게 먹다 보니까 자기가 뭘 먹는지 기억도 안 나. 급하게 먹다 보니까 좀 덜 먹은 것 같기도 해. 옆에서 뭐 있으면 자꾸 집어먹어. 자꾸 집어먹다가 이제 바쁘게 일하고 나니까 집어 피곤하니까 좀 들어놓자. 어머니 해당 사항 있어요? 없어요. 다행이네. 그 다음에 식후에 격한 운동을 합니다. 또 이게 가장 문제. 밥 대신에 빵, 커피, 뭐 오뎅, 피자, 콜라, 초콜릿 이런 거 먹고 그런 분들 있잖아요. 또 음식하기 귀찮아가지고요. 아까 예전에도 말씀드렸지만 고구마 반 바나나, 홍시, 뭐 단호박 이거 쪄서 먹고 우유도 한 잔 먹고 아니면 라떼 먹고 이런 분들이 또 잘 역류가 일어납니다. 또 다이어트 한다고 단식했다가 금식했다가 참지 못해서 폭식하고 소화 안 되니까 또 졸려서 자요. 이런 분들도 잘 걸리고 그 학생들이 주로 어디서 먹냐면 편의점 가서 막 먹고 있어요. 저는 왜 그런지 몰랐어요. 5분밖에 안 줘. 5분 내에 밥 먹고 와라 이런 거예요. 그 애들 시간이 없으니까 학생들 시간이 없어 어떻게 한다? 라면에 삼각김밥 먹고 바로 올라서 공부하는 거예요. 먹고 급하게 먹고 이러고 엄마니까 어떻게 되겠어요? 안 줘. 소화가 안 돼. 그러고 나서 이제 배가 고프니까 집에 가서 뭐 먹습니까? 밤늦게 그냥 뭐 치킨 시켜 먹고 피자 시켜 먹고 잡니다. 소화 안 돼서 역류도 일어나요. 또 비만으로 배가 나오면 또 문제가 돼요. 그래서 우리가 역류질환 있는 분들은 살 빼라고 그러거든요. 또 약물도 영향이 있어요. 약물 중에 칼슘제라든지 전립선 치료제라든지 일부 혈압약은 역류를 또 유발시켜요. 그리고 누워서 먹으면서 TV나 스마트폰 보다가 잠드는 경우 있죠. 이때도 역류를 일으킵니다. 따라서 어떤 사람들이 많이 오냐면 급식, 과식, 폭식, 야식, 음주, 흡연, 또 비만, 맵고 짜고 탄 자극적인 음식, 식후 바로 눕기, 약물라면, 운동, 휴식, 부족 또는 스트레스 이런 것들이 역류를 일으킨다고 보시면 되겠는데요. 역류질환의 가장 정의는 뭐냐면 위에 있는 위 내용물이 위산과 위 내용물이 식도로 역류하는 것을 우리가 역류질환, 역류식도염이나 위식도 역류질환으로 이렇게 정의를 내립니다. 식도에 염증이 보이면 역류식도염이 되는 거고 식도에 염증이 보이지 않으면 위식도 역류질환이 되는 거예요. 그러니까 식도에 염증이 있냐면 차이밖에 없지 똑같은 거라고 보셔도 상관없는데 조증상은 뭐냐면 가슴이 타는 듯한 통증이 있는 거예요. 가슴이 통증이 있는 거고 그 외에도 부증상하고 식물이 올라온다거나 목에 의무감이 있다거나 이런 게 나타나고요. 그 외에도 뭐 기침, 어지럼증은 이해가 안 되잖아요. 그죠? 어지럼증 연관이 있고 또 트림 또 연관이 있어요. 딸꾹질 또 연관이 있어요. 그 더 재밌는 건 뭐냐면 부정맥도 연관이 있어요. 부정맥. 역류성 식도질환 환자들은 기본적으로 부정맥이 올 확률이 굉장히 높습니다. 그게 단순하게는 두근거리는 불안감이지만 실제로 심전도의 변화가 오는 경우도 있어요. 그 원인이 뭐냐면 지속적으로 여기 하부식도 조인근의 기능이 이완이 되는 겁니다. 이완. 그 이완되는 게 아까 말씀드린 대로 나쁜 식생활 습관이고요. 음식으로 봐서는 커피,
탄산음료, 기름진 음식, 초콜릿, 케찹, 겨자, 혈압약, 칼슘제, 전립선 치료제, 비만, 식후 바로 눕기 이런 것들이 여기에 압력을 떨어뜨리면 역류가 잘 일어나는 거예요. 이 식도는요, 역류를 방어하는 기전이 있어요. 왜냐면 식도는 계속 움직여서 음식을 내려준 역할을 하고, 침이 또 중화시키는 역할도 하고, 중력이 또 역류되지 않도록 막아주는 역할을 하는데, 바로 눕는다든지, 또 안 좋은 음식을 먹어서 이 압력이 떨어진다든지, 그러면 역류소시점이 심해진다고 보시면 되겠습니다. 근데 이 역류소시점도 기본적으로 담적병이라고 보시면 돼요. 체기, 담적병, 그 다음에 심장의 문제, 이 세 가지가 물론 간이나 심장병과 있지만 연관성 있는 질환이라고 보시면 되겠어요. 체하면 역류가 일어나죠. 역류가 일어나면 어떻게 돼요? 식도에 자극이 됩니다. 식도에 자극이 되면 식도에 자극하고 끝나는 게 좋은데 계속 자극되면 신경 근육이 망가져 버리는 거예요. 그러면 식도의 영향이 뭐라 했죠? 연동운동, 음식을 내려보내는 거예요. 내려보는 거. 이거 먹으면 3초 내로 떨어져요. 3초. 근데 심한 분들은 자극받아고 식도가 망가지는 분들은 다 느껴. 물이나 뭐나 내려가는 게 다 내려가고 있네. 느껴져요. 원래 정상인들은 안 느껴져요. 그죠? 느끼기 시작하는 거예요. 그리고 연기 때 아파요. 아프다고. 그리고 역류될 때 미주신경을 자극한다고 되어 있어요. 그러면 심장에 영향을 줘서 뭐냐? 부정맥이 오게 됩니다. 부정맥. 그래서 부정맥이 오는 거예요. 근데 미주신경이 여러 군데 영향을 미치지만 심장에도 영향을 미친다 아시면 되겠고, 소화가 안 되면요, 또 담이 생겨요. 담이 생기면 담이 위장에만 쌓이냐? 아니에요. 위장, 소장, 대장에 다 쌓여야 돼요. 그러면 대장, 위장, 소장의 역할이 있잖아요. 그죠? 위는 소화가 안 돼요. 소장은 흡수가 안 돼요. 흡수장애가 오는 거예요. 흡수장애가 오게 되면 살찌거나 살 빠지거나 둘 중 하나예요. 뚱뚱해지게 된다. 내지는 바짝 말라버려요. 많이 먹어도 살 안 찌고, 조금 먹어도 살 찌고, 이게 그래서 그런 거예요. 그 다음에 대장에 담력이 쌓이면 어떻게 해요? 변이 안 나오는 거예요. 우리가 의사들이 약을 쓸 때 변비 환자, 설사 환자, 이런 환자 오히려 편하잖아요. 이런 환자 있어. 아, 선생님, 저 변비도 왔다가, 설사도 왔다가, 가스도 찼다가, 내 장이 기 멋대로네? 이런 분들이 있어요. 이것도 다 이것 때문에 그러신 거예요. 근데 이런 독소가 여기서 딱 머무르면 좋은데요. 이 독소가 심장으로 가면 심장은 이제 굳어지게 만들어요. 담적병이라는 게 아까 말씀드렸듯이 위장이 굳어지는 병이에요. 경화되는 병이란 말이죠. 독소가 여기 외벽에 쌓여서 굳어지는 병인데, 얘들만 굳어지는 법 있어요? 심장도 굳어집니다. 우리가 보통 심장병을 하면 혈관이 좁아지는, 관상동이 좁아지는 뭐 심근경색 같은 질환, 내지는 판막의 질환, 이거 위주로 주로 보게 되는데, 실제로 심장 근육 자체 운동력이 떨어지는 병이 있다 이거죠. 그 이유가 위장 안에 있는 독소가 심장으로 가서 심장을 경화시키는 경우가 그렇고, 이렇게 심장이 경화되면 어떻게 돼요? 심장에서 충분히 식도로 피를 보내주거나 위장을 보내줘서 제대로 운동을 해야 되는데 못하니까 어떻게 돼요? 역류도 막지도 못하고 역류를 계속 유발시키고, 또 독소가 심장에만 가는 게 아니라 여기 목이나 머리로 막 가는 거예요. 그러면 뭐가 돼요? 합병증으로 발전하는 거예요. 합병증. 그래서 무서운 겁니다. 근데 이게 환자분은 주로 어떤 분들이 제일 힘들어하냐면 목 아픈 분들, 혀 아픈 분들이 제일 힘들어요. 처음에는 목에 이물감이 있는 정도로 끝나다가 나중에는 막 목이 쪼이거든. 쪼이니까 숨 막혀 죽어버릴 것 같은 느낌이 드는 거예요. 그래서 새벽에 한두 번 깨다가 나중에는 이게 죽는 거 아닌가? 라고 가요. 생각이. 그 다음에 어떻게 되냐면 에이씨 죽어버리고 말지. 이렇게 하는 거예요. 그러다 보면 우울증 가는 거예요. 그래서 환자들 보면은 심한 분들은 귀신이 뒤에서 목 조르고 있다고 하는 분도 있어요. 얼마 전에 어떤 분은 나한테 그러더라고. 이 목이 너덜너덜하다. 상상이 안 가잖아요. 목이 너덜너덜. 얼마나 괴로우면 그런 말을 하겠습니까? 그래서 치료는 순차적이다. 새끼 없앤다. 새끼 없앤다는 얘기는 여기의 기능을 회복시켜준다는 뜻이에요. 회복시켜주고, 그래서 담이 안 생기게 소화가 안 되는 걸 막아주는 거죠. 역류가 되니까 아셔야 될 게, 제 환자 중에 천식 환자가 있어요. 얼마 전에 이분이 몇십 년 천식을 먹었어요. 근데 역류소시점 치료했더니 천식이 좋아지더라고. 천식을 끊었어. 역류소시점인데 천식을 하고 있는 경우 굉장히 많습니다. 그 다음에 비염, 알레르기 비염 환자들 굉장히 많아요. 알레르기 비염 환자들 역류소시점에 준해서 담증이나 체기를 치료하다 보면 좋아지는 경우 되게 많습니다. 이거는 뭐 당연한 거고요.
잇몸 질환도 연관이 있어요. 풍치로 이런 거. 풍치는 잇몸 여기 문제가 아니라 거기 염소 시점과 연관이 있는 질환의 가능성이 굉장히 높습니다. 그 다음에 식도염은 당연한 거고요. 우리가 여기 식도 역류질환이 기본적으로 담즙병이고요. 담즙병이 그런 병들을 고칠 수 있는 방안이라는 거 잘 이해되셨으면 도움이 되셨을 거예요. 어머니 너무 걱정하지 마시고 잘 치료하시면 됩니다. 네. 예. 수고하셨습니다.